웅장한 규모의 환선굴로 가기 위해 삼척의 덕항산으로 왔습니다. 환선굴 주차장에 주차를 하고 환선굴 입구까지 가는 모노레일을 타기 위해 10분 정도 걸었습니다. 비용은 성인 기준으로 왕복 모노레일 비용 포함해서 11,500원입니다. 올라가는 길에 수려하고 아름다운 덕항산의 풍경을 감상할 수가 있었습니다. 환선굴 입구에 들어서면 순간적으로 바뀌는 차가운 공기에 한층 더 큰 기대감을 줄 것입니다. 동굴로 들어서 보니 지금껏 보지 못했던 웅장한 규모의 동굴을 볼 수 있었습니다. 이렇게 큰 규모의 동굴이 자연적으로 만들어진 게 신비스럽게 느껴졌습니다. 환선굴은 천연기념물 제178호로 삼척대일이 동굴지대의 동굴 중 하나로서 관리되고 있습니다. 총 길이 6.2km까지 확인되었으며 관람 코스는 1.6km 정도로 관람 시간은 대략 1시간 정도 소요됩니다. 여기는 미녀산이라는 유적이네요. 제1폭포라는 곳인데 동굴 내부에 이렇게 수량이 많은 것도 특이하고 울림이 커서인지 폭포 소리가 상당히 크게 들렸습니다. 마치 계곡에서 물이 흘러내려가는 듯한 시원한 광경도 볼 수 있었습니다. 장난 아니다. 도깨비 방망이 상이라는 곳인데 모두 그럴듯하게 이름을 붙인 것 같습니다. 네, 도깨비 방망이. 이렇게 탐방로를 잘 만들어놔서 신비스러운 동굴 내부 구석구석을 볼 수 있는 것 같습니다. 환선굴은 5억 3천만 년 전에 생긴 동굴이라고 하는데 내부에 수량이 풍부해서 원시시대 사람들은 동굴에서 생활했을 것 같다는 생각이 들었습니다. 지옥 계곡이라는 협곡 같은 곳을 지날 수 있도록 작은 출렁다리도 만들어져 있었습니다.
동굴 내부 관리를 위해 중간마다 계측 장비들이 많이 있었습니다. 효석소. 동굴에는 다양한 불빛이 있어서 어둑하면서도 밝고 다양한 볼거리가 많았습니다. 물이 떨어지면서 생긴 옥좌대라는 B형 희석도 독특한 모양을 하고 있었습니다. 온도는 약 12도이지만 습도는 96% 정도로 상당히 높았습니다. 맨들맨들한 돌이 계단처럼 단계적으로 쌓아져 있는 계단형 유석이라고 합니다. 습도가 높아서 벽에 물기도 있었고 물방울이 눈에 보이기도 하지만 온도가 낮아서 답답한 느낌이 들지 않았습니다. 수억 년 전 원시 상태의 동굴을 탐험하는 기분은 색다른 기분을 느끼기에 충분하며 아이들도 같이 간다면 좋은 추억을 만들 수 있을 것입니다. 한 스님이 수행을 위해 이 동굴에 들어왔고 옹돌토와 아궁이 등 유적이 남아있지만 나오는 것을 본 사람이 없어서 이 스님을 환선이라 불렀으며 동굴의 이름도 환선굴로 부른다고 합니다. 약 1시간 정도의 동굴 탐험을 마치고 다시 모노레일을 타고 내려갔습니다. 내려가면서 보니 경사가 상당히 급한데 30도 정도의 경사라고 하며 가급적 걷는 것보다는 모노레일을 타는 것이 좋을 것 같습니다. 다음 목적지로 갈천동에 있는 솔비치 삼척으로 향했습니다. 여기는 숙소를 묵지 않더라도 다양한 즐길 거리와 걷기 좋은 해안 탐방로가 주변에 있어서 삼척에 왔다면 둘러볼 만한 관광지 중 한 곳입니다. 7층에 산토리니 광장이 있는데 여기에서부터 북쪽으로는 증산 해수욕장을 거쳐 추암 관광지로 갈 수 있고 남쪽으로는 삼척 해수욕장을 갈 수 있어서 멋진 풍경을 보며 걷기에 너무 좋은 곳입니다. 저는 먼저 북쪽 추암 관광지 쪽으로 걸어보았습니다.
추암 해수욕장에서 시원하게 부서지는 파도를 보며 걸을 수 있었으며 커피숍, 식당 등 상가도 가까이에 있었습니다. 추암 관광지에 왔는데 오리 조형물도 많고 실제 오리들도 사람들 가까이에서 피하지 않고 잘 어울려 있었습니다. 추암 관광지에서 왼편의 출렁다리 쪽으로 이동했습니다. 추암 촛대 바위 출렁다리라고 하는데 높은 곳에서 보는 멋있는 동해 바다와 기암 괴석의 모습이 상당히 멋지게 보였습니다. 출렁다리에서 내려와서 오른쪽 촛대 바위 쪽으로 향했는데 능파대를 먼저 볼 수 있었습니다. 조선시대 한명회가 이쪽에 바위군이 만들어내는 절경을 미인의 걸음걸이를 뜻하는 능파대라고 불러서 지금까지 불러지고 있다고 합니다. 조금 오르니 큰 정자가 있었으며 이쪽에는 고양이들도 많이 볼 수 있었습니다. 얘가 여기 저 팔아먹는다. 똑같은 크기 아니야? 얘가 어미야? 좀 전에 다녀온 출렁다리도 볼 수 있었고 유명한 추암 촛대바위도 볼 수 있었습니다. 내려와서 추암 해수욕장을 거쳐 삼척 해수욕장 방향으로 이동했습니다. 앞쪽의 구름다리를 기준으로 동해시와 삼척시로 나누어집니다. 흐린 날의 동해바다 풍경도 정말 멋졌습니다. 솔비치로 다시 올라왔고 전망이 좋고 외관이 멋진 마마티라 커피숍으로 왔습니다. 솔비치 이용객이 아니더라도 이 커피숍은 전망 좋은 곳으로 유명해서 많은 분들이 오는 것 같았습니다. 커피숍에서 나와서 삼척 해수욕장 방향으로 내려왔습니다.
바다 옆으로 걷기 좋게 중간마다 데크길이 조성되어 있었습니다. 삼척 해수욕장의 아름다운 바다 풍경을 잘 감상하였고 다음 목적지로 이동하였습니다. 여기는 삼척 해상 케이블카 용화역입니다. 요금은 성인 기준 왕복 10,000원으로 용화역에서 출발한 뒤 천연 해수 풀장 등 다양한 액티비티를 할 수 있는 장호항으로 갈 수 있습니다. 와, 섬 이쁘다. 여기 장호항인가? 장호역 옥상에 오니 망원경과 전망대가 있어서 주변 경관을 감상할 수가 있었습니다. 코발트 블루의 아름답고 너무나 깨끗한 바닷물에서 한적하게 스노클링과 투명 카누를 즐기는 모습이 보였습니다. 전망대에서 내려와서 장호항 쪽으로 이동했습니다. 수경과 구명조끼 등 스노클링 및 카누와 관련된 모든 장비가 대여 가능했으며 저희는 투명 카누를 이용했는데 4명 기준 44,000원이었습니다. 장소 잘할 수 있으니까. 많지. 가까이에서 보니 물이 너무나도 맑았습니다. 앞뒤로 그렇게. 그다음 교원이 이제 자, 가자. 보물섬. 승관아 괜찮아? 9월인데도 날이 아직 따뜻해서인지 스노클링을 즐기는 사람이 많았습니다. 와, 수영 많이 한다. 아, 진짜 끝내주네 진짜. 아직 한 바퀴 남았어. 시작을. 바닥이 투명해서 맑은 물속이 다 보였습니다. 그건 너무 밥을 너무 잘 먹는 건데. 그러면 거기 하니까 이렇게 그냥. 카누 체험을 마치고 케이블카를 타고 다시 용화역으로 돌아갔습니다. 삼척 여행을 하면서 여러 식당을 가서 대체적으로 만족을 했지만 특히 기억 남는 곳은 일품 해물탕이란 곳인데 집주인께서 직접 잡은 동해바다의 참문어로 요리한 문어 해물탕이 기억에 남습니다. 그리고 솔비치 옥상의 산토리니 컨셉과 마마티라 커피숍의 야경도 멋졌습니다.
여행 가기 좋은 가을이 다가왔는데 삼척에 여행을 떠날 때 좋은 추억들 많이 만드시기 바랍니다.